안녕하세요. 꿈나라 라디오입니다. 네, 오늘은 저의 반모자 하리코 언니의 사연을 알고 계시는가요? 이 사연은 슬픈 사연, 기쁜 사연 같은 게 아니라 무서웠던 사연입니다. 그럼 함께 사연을 살펴볼까요? 제가 원래 씻고 나오면 강아지가 화장실 문 앞에 있어야 했는데 없는 거예요. 그래서 제 방에서 옷을 입고 거실로 나왔는데 강아지가 떨면서 문을 향해 짖었어요. 우리 집 강아지가 문소리 때문에 짖기는 한데 개미 많은 소리도 나지 않았어요. 그때 안방에서 물건 떨어지는 소리가 났어요. 그래서 제가 어머니한테 전화를 하고 어머니가 오셨어요. 그리고 제가 안방에 떨어진 물건을 확인하기 위해서 안방으로 들어갔는데 떨어져 있는 물건은 한 개조차 없었습니다. 저의 생각에는 그럼 안녕.